แม่มึงอยู่ใดเอิญ แม่มึงอยู่ใด อยู่ในบ้าน กูได้ยินข่าวว่าแม่มึงไปเที่ยวมาแม่นบ่ แม่น มื้อนี้ล่ะกูสิจัดการแม่มึง มึงบ่ต้องห้าม บ่ต้องห้าม บ่เอาบ่ บ่ต้องห้าม มื้อนี้กูสิใส่หน้าแม่มึงให้คักในมื้อนี้ สิใส่หน้า โอ้ ใส่ บ่ต้องห้าม บ่เอา บ่เอา เจอกูแท้ พ่อใจเย็นๆ เจอกูแท้ ก่อน พ่อใจเย็นก่อน ห้าม เอ้ย ใจร่มๆก่อน จะไปคุยกัน โอ้ โอ้ ใจเย็นๆก่อน ใจเย็นๆ เปิดประตู โอ้ย ใจเย็นๆก่อนพ่อ จะคุยกัน คุยกัน ต้องคุยกัน เปิดประตูเดี๋ยวนี้ แม่นหยังแล้วเนี่ย ฮะ เฒ่า เหงื่อเจ้าออกตัวนี้เฒ่า เจ้าฮ้อนบ่นี่ หือ ฮ้อนบ่ เจ้าไปเที่ยวมาติ เจ้าคือบ่ชวนข้อย ข้อยก็อยากไปเที่ยวคือกัน เจ้าฮ้อนบ่นี่ เหงื่อออก เดี๋ยวมื้อนึงคือมาวือๆ ปานลมพายุแท้ เจ้าเตะประตูเฮ็ดหยัง ฮะ เจ้าคือมาเปิดเอง ประตูเขาบ่ใส่ได้ล็อกนี่ เห็นบ่นี่ ก็ล็อก บ่ได้ล็อก แม่ไปเจ้าซื่อๆเนี่ย ข้อยก็ว่าเพิ่นเจ้าล็อก แม่นหยังวือๆ เจ้าไปเที่ยว มาน่ะ แม่นหยัง สนุกบ่ คือบ่เอิ้นข้อย สนุกอยู่ นำแน่ติ ข้อยเห็นเจ้าไปเที่ยวบ้านแม่บุญจงแล้ว ข้อยก็เลยบ่เอิ้นไปนำ โอ้ แทนที่สิเอิ้นกันเนาะ โอ้ย แม่นหยังมื้อนึงน่ะ บ่มีหยัง เสียงโหวกเหวกโวยวายน่ะ มันเกิดอีหยังขึ้นซั่นเด้ โอ้ย มันมีสองบุคลิกในคนเดียวเฒ่า 10 ฮะ นี่เป็น 10 พุ้นละ มันอธิบายยากอยู่ เป็นหยัง เอิ้นท้องเป็นหยัง เอาฮ้อนบ่นี่ ฮ้อน ไปเข้าบ้านเฮา ไปเข้าบ้านเฮา ข้อยบ่คือ